কই, টেকা দে। পারতাম না, পারলে লইলাইস। তুই আমার লগে গুন্ডামি দেখাইরে নি? তুই যদি মনে করস গুন্ডামি দেখাইছি, তে তো দেখাই দিছি বে গুন্ডামি। এরে হুন, এ মনাই। হুন, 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 তুই কে আবার কে দিমু টেকা? এরে হুন, আজ তুই না করলাম, এই, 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 আরে, তুমি বাজাও, তুমি বাজাও। কিতা অইছে? কটাইচ্ছা ওরো, আইচ্ছা রে। আচ্ছা রে বাবা, খাড়াও রে বাবা, রে বুঝবা রে। এ, কিতা মনে করছে? আমার মনে হয় কিতা শক্তি নাই নি? আচ্ছা রে বাবা, ও হলা আমি ধরিয়া আনলাম, তুমি তাইন দুইজন ফলুয়ান। ও হোসেন, কে কারে কয়টা মারছো? চাচা, দিছি বে, পন্ড ইষ্ট অইব। আচ্ছা, আর তুই কয়টা মারছস তারে? ওবা, হে কয়টা মারছে কইলো? কেনে? কইলো তো 15-20টা মারছে। ও সোনা মাই গো, অতটা মারিতে নি আমারে? আমি বুঝছি না রে বাবা রে, বুঝছি না। ও সোনা মাই, অনে কয় কিতা, অ্যাকশন করের না কিতা? কিওর বা? আমার থাকি হে বেশি মারছে। মরা হাড্ডির যে শক্তির বো কটাইচ্ছা। আমার ভিতর মনে কয় ফসাইলিছে রে বো চাচা। আচ্ছা হুনো, দুইটায় মাইর করো কিতা লইয়া অখান আগে কও। তার গেছে পয়সা পাইতাম বা, তারিখ মনে হয় করিয়া আছে 20টা। এই, তুই আমার গেছে কিতার টেকা পাইতে? কইলা, কইলা। ওই, কিওর পয়সা রে মনাই? ইয়ে, তুমারে কওয়া যাইতো না বা কটাইচ্ছা। ও, বুঝছি, সিক্রেট বিষয়, ইতা কওয়া যাইতো না, নানি? এক কাম করো, রাগ গুসা করিও না, দুইজনে সমঝোতা করিলাও। রাগ গুসা ইতা খারাপ, ইতা খারাপ। হুন রে ভাই মনাই, তুই তো টেকা আমারে সুদো দিছস, আমি পাইলে তোরে টেকা দিমু নে। এ মতই, তুই পয়সা দেওয়া লাগতো নায়, এখান কাম করি দে। হাছাই কইরে নি? ক কিতা কাম? টেকনিকে করিলিমু। কটাই মিয়ার যদি একটা দিন রাগ তুলাইলতে পারস, তাইলে তোর টেকা মাফ। ও, ইখান নি? ইখান তো আমার ওয়ান টুর কারবার বে। বুঝার পর থাকিউ দেখিয়ার রাগ গুসা একবারে হারাম, বেটায় উঠিয়া কয়। বেটার তো একটা দিন রাগ উঠতেও দেখছি। আইজ তো নি মতই মিয়া লাগি গেলা, কটাই মিয়ার রাগ তুলার লাগি। আমিও আছি, যেলান পারি অলান বেটার রাগ তুলাইমু, দেখি কটাই মিয়ার রাগ উঠে নাকি না। আমি তো আছি। অল্প বয়সের বিয়াইন আমার প্রেম তুমারি, যেমন নতুন গাছে বান্দা রসের হাড়ি, যেমন নতুন গাছে বান্দা রসের হাড়ি। ও মন্তাজ ভাই, অনো খাড়াও বা। এরে রে উলুফুরা, আমি তোর ভাই কুন লয়ে? তে তুই আমার কিতা? আমি তোর বা, হেই তেল চিটকার ফুয়া, তোরে নি কইছি ঘর থাকি বারইতে না। ই, তোর ঘর নি? আমার ঘরো তোর লাখান উলুফুরারে হামাইতে দিলে না। আচ্ছা, দিস না। তে বাইরে এগু ললিপপ দিলা। খাইলে আমারটা, গুলাম খানর। দুরা লালা খবিস খানর, গাইল্লাস কেনে? আমি তোরে গাইল দিছি নি? গাইল দিছত না তে হালার হালা ইগু কিতা? আবার গাইল দিছত নি? তুই একটা ফুঙ্গা, ফুঙ্গা। জানে আল্লাহ হর। দেখরায় নি বা, হি, দুনিয়ার গাইল হক্কলটি তো তোর মুখস্থ আছে। এই, তোরে আরুয়া কিগিয়ে কইবে? যেগিয়ে আরুয়া কয়, হগুর গো আরুয়া। বাবা কটাই মিয়ায় নানি, কয় আমি বুলে আরুয়া। বেটা আরুয়া নানি রে ভাই মন্তাজ আলী? ওই, ওই, হে আরুয়া না অইলে তোর লাখান বীজ পয়দা করলো কিলা রে সোনা? ও বেটা মন্তাজ আলী, তুই অত ফেরত কেনে? ইয়াল্লা রে সোনা, এ হরি যা আমার সামনে থাকি, নাইলে মন্তাজ আলীয়ে বেদিশা মারিয়া নানি জেলর মেহমান অইযিবা, কি বেচার ফুয়া। ও সোনা মাই গো, দেখছো নি, দিন দুপুরি বেলা ডাকাইতে করিলার আমারে মারিয়া আরছিল খবিস খানর। হি? মেহমান? তে মেহমান অইয়া আমরার বাড়িত আইও। তোর বাড়ি কিতা জেলখানা নি? না বা মন্তাজ ভাই, আমরার বাড়িত নানি মেহমান আইলে নানি, যত বিস্কুট, চানাচুর, পটেটো অতা লইয়া আইন নানি। আর আমি নানি আস্তা দিন বইয়া বইয়া খাই রে ভাই। ও, অতা পরর খাইয়া খাইয়াউ ডেরাম অইছত, বুঝছত নি? আকল বুদ্ধি কুন্তা নাই, আবার মাথাত লাগাইছত টিপ, উম্মা, হাঙ্গা খা, খবিস কুনানর, তোর বাপরে পাইয়া লই। কিতা করতে, বিচার দিতে নি? তে যা বিচার দেগি। আম্মায় কইছইন নানি, বেটার মাথাত কুনু মগজ নাই, খালি পানিয়ে ভরা। অখন আমার মগজ পানি করাত লাগছত নানি? হর, খবিস তোর খবিস। দেখছো নি, খবিস বুড়া কুন্তা কইলো খালি লাঠি দেখায়। খবিসর খবিস। তার লগে মাতি আমার পেটো ভুক লাগি গেছে। ও আম গাছ, তুমার গাছো আম ধরলায় না কেনে? খাইয়া নানি তুমার বড়া দিও করে ইটা মারলাম অনে। এরে, কই গেলা? ঘরো আছো নি? কিতা অইলো? ঘরো তো আছি। ও, ইয়ো, আমার ফুয়াগু গেল কই? তুমার ফুয়া তো বারইয়া গেছে গি। হে কিতা ঘরো থাকে নি? হায় রে হায়, কইলাম না, ঘর থাকি বারইয়া যাইতো না। বারইয়া গেলে মানষে আন্তাজে লাগালাগি করে, বুঝছো নি? তুমার ফুয়ারে তুমিউ বুঝাইও, আমরা কইতে কইতে হেরান অইগেছি। আচ্ছা, আচ্ছা, যাও, আমার কাছে একটা বাত করো। আচ্ছা। হ্যাঁ? কিতা রে মতই? কুনু দরকার নি? মাশাআল্লাহ, মাশাআল্লাহ, তুমার ফুড়ি তো দেখিবা যে সুন্দর রে। এই বেটা, ইতা কিতা মাতস? আহা, সুন্দররে সুন্দর কর, ইনো সমস্যা কিতা? কুদাও কেনে? ই বেটি খবিস বা। এ মতই, মুখ সামলাইয়া মাতিস। এই, এই, এ, মা বাপরে সামনে থুইয়া তুই যেমন গুসা করলিলে। সুমি, কইলাম, কতদিন তুমাতানরে কইলাম, রাগ গুসা করিও না। আইছি রে, আমার টেকা 2000 লাগে, দিতায় পারবায় নি? টেকা? কিওর টেকা? আওলাদ দিতায় বা, পাই কইলে তো দিতায় নায়। মিছা মাতলে তো মাইর খাইবে, আর আওলাদ টেকা তোরে কিতার লাগি দিতা? মাতিও না তুমি। ও মতই, আসলে টেকা 2000 দিলে ফিরত দিবে না একবারে নিবেগি? বাবা, পারলে দিলাম, আর না পারলে দাবি নাই। আচ্ছা, 2000 গু টেকা আছে, ওগুনু নিলেগি নি। ও নে। আব্বা, ই বিয়াদবরে তুমি টেকা দিলায় কেনে, হি? তোরে বিয়া দেওয়ার লাগি আমার টাইম। ও মতই, ইতা কিতা মাতরে রে বাবা? কিতা বা, তুমার রাগ উঠি যার না কিতা? কইলায় নু তুমি, টেকা পয়সার লাগি ফুরিরে বিয়া দিতা পাররায় না। না, রাগ নায়, কিন্তু ইখান কইছলাম নি কুনুদিন, আমার তো মনো অর না। কইছো, কইছো, ও কুনতা কিনাকাটা করমু, এর লাগি টেকা 2000 নিলাম। মতই, আইজ কিন্তু খুব খারাপ অই যাইবো। আহা, সুমি, আচ্ছা, তুমরা ঘরো যাও না কেনে? বুঝাও রে বা কটাইচ্ছা, আমি যেন বিয়াত রাজি অইছি, অখানউ শুকরিয়া, আলহামদুলিল্লাহ। ওই, বিয়া শাদি আল্লার হুকুম রে বাবা, আল্লার যুদি হুকুম থাকে তে তোর লগে বিয়া অইবো। অখন যাগি রে বা। ও বা, পয়সা এগুনার ফায়দা অইতা নায়, যাইগি, আল্লাহ হাফিজ। দেখছত নি বেটি, কইছলাম না নি, তোর বাপর মগজ নাকেদি পানি বার অই গেছে। আচ্ছা, ঘরো যাও, ঘরো যাও। আব্বা, হ্যাঁ? তুমার সামনে তুমার ফুরিরে আজে বাজে কথা কইয়া গেল, তুমি কুনতা কইলায় না? সবর করিলাও বেটি, রাগ গুসা করা ঠিক নায়, রাগ গুসা হারাম, সবর করিলাও। আও, ঘরো আও। দেখিয়াও দেখলায় না, তুমি শুনিয়াও শুনলায় না, তুমি জ্বালাইয়া, তুমি জ্বালাইয়া গেলা মনের আগুন, নিবাইয়া গেলায় না। মন্তাজ চাচা, হ্যাঁ? একটা কাম করি আইতে পারবায় নি? তুমার লাগি আইজকু বিশেষ অফার আছে। অফার? ইতা কিতা অফার? টেকা পয়সার কুনু ব্যাপার যুদি মিলে তাইলে কও, নাইলে হর আমার কান্দা থাকি। উবাই আউতে মিলবো। পয়সা যুদি মিলে, তে তোর ইতা পাগলামি নান্দি বিন্দি গান ফালাইয়া আমারে জলদি ক। ওবা, পারবায় নি কটাইচ্ছার রাগ উঠাইতায়? যুদিন রে বাবা আনি রাগ উঠাইতায় পারো কটাই মিয়ার, তাইলে আমি এক গন্তিয়ে মনাইয়া তুমারে 10,000 টেকা দিবা। অউ এক মাত যে দিলে, কটাই মিয়ার রাগ তুলানি, ইটা কুনু ব্যাপার অইলো নি? টেকা দিবে তো আচ্ছা 10,000। এরে মন্তাজ চাচা, হুনো, মনাইর জবানর মিস নাই, এক জবান মনাইর, বুঝছো নি? কইছি দিমু, দিমু। তবে রে বাবা, রাগ যে বেটার উঠাইছে, প্রমাণ রাখতে অইবো। অউ এক মাখালি মাত মাতলে, আমি প্রমাণ কিলা রাখতাম? তেরাইয়ে তুই আইজ থাকি আমার লগে লগে। ও মন্তাজ চাচা, মোবাইল লাইনো যে ফটো উঠে, ফটো উঠে, ভিডিও উঠে, video, touch mobile, অতা, অতা, অতা নাই নি তুমার? অতা যুদি থাকে, বুঝছো নি? তাইলে বেটার রাগ উঠে তুমি ভিডিও করি রাখবায়। ওই, ওই, ও অতা মোবাইল রে, বুঝছো নি? আমার বাতেশার চিল্লানির জ্বালায় আমার তিনটা ছাগি বেচিয়া দিছি, বুঝছো নি? দুইটা কেরেমা আছে মোবাইলো, ইকটায় তো ভিডিও উঠবো। ওই, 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 বড় বউ চাচার, ওই একদিন আমার চাচিয়ে পাইছলা ফটো, বুঝছো নি? পাইয়া উঠিয়া কইছইন, তাইন অউ মোবাইলিত আব্দুল হাশিমর নাটক দেখইন, অকটা অইবো। আচ্ছা, তে আর আমি ওটা জোগাড় করিয়া রাখিয়া তুমার ডকুমেন্ট সহ রাখিয়া থাকমু, বুঝছো নি? তবে আমার বাতেশার মোবাইল কেউ নিতায় পারতায় না। আরে বা, মোবাইল নিরাম না। মনাই, ও মনাই, মনো করিলাও তুমার কাম ওকে, আইজ বয়না করিলাও। অউ একটা কথা কইলা রে বা মন্তাজ চাচা, এরে হুনো, মনাই কিতা চুর বাটপার নি, তুমি কিতা মনাইরে বিশ্বাস করো না? আচ্ছা যাও, এক কাম করো, আমি জুহরর নমাজো যাইতে সময় মেম্বর আলীর দোকানো 1000 টেকা থইয়া যাইমু, তুমি বিকালে যাইতে নিও। কিন্তুক রে বাবা, 10,000 তনে 1000 গেল, 9000 পাইবায়। আর একটা কথা, যুদি রে বাবা কটাই মিয়ার রাগ তুলাইতাম পারি না, অইলে ই 1000-র দাবি করতায় পারতায় নায়, বুঝছো নি? তুমি যে বেটা, অউ 1000-র লাগি রাস্তাঘাটে লঙ্গি খুলিলিবায়। ইয়াল্লা, ইয়াল্লা, চাচা রে বউ। মনাই টেকার লাগি, বুঝছো নি? এত নিচে নামছইন না। তে আর মনো করিলা, আইজ থাকি কটাইর পিছে লাগি গেলাম। যত সময় পর্যন্ত কটাই মিয়ার রাগ তুলাইতাম পারছি না, অত সময় আমার রাগও লামাইতাম না। তে যাও মন্তাজ চাচা, তুমার লাগি দোয়া আছে, যাও। আল্লাহ, আচ্ছা, আল্লাহ। আচ্ছা, আচ্ছা। মন্তাজ চাচা, খাড়াও, বাবা। একটু ফুল অইয়া যাও। দূর যা, সুধুরির ফু মাথাত দিলে মাথার চুল পড়ে। হুনলায় নি বেটার মাত? তুমি দেখিয়াও দেখলায় না, তুমি শুনিয়াও শুনলায় না, তুমি জ্বালাইয়া, তুমি জ্বালাইয়া গেলা মনের আগুন। আম পাতা দুরা দুরা। এই, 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 খাড়া, খাড়া। কিতা রে মতই ভাই, কিতার লাগি ডাকছস? এই, তুই কটাই চুরার ফুয়া না নি? ইয়া আল্লাহ রে মতই, তুই তো দেখা যায় যে ফেরত। তোরে আমি যে বালা মনো করতাম, তুই আমারে বাপরে গাইল দিলে কেনে? ও, আমি তো আবার ভুলি গেছলাম। তুই যেন কটাই মিয়ার লাখান মগজ ছাড়া। এখন ভাই একটা কাম করমু, তুই রাগ করিস না। কাম করতে নি, তে করিলা। আমি দেখিয়া যাইতাম নি। ও আফজল রে, তুই ছাড়া তো ভাই এই কাম আর করতাম পারতাম না, বুঝছস নি? ও সোনা মাই গো, আমার নাইকল ফাটাই দিছে গো। ইয়াল্লা রে, সোনার লউ বার করিলিছে এ মতই। অউ অইছে। এখন যুদি মতই মিয়া সফল অইন, তে মনাইর গেছ তনি বাঁচতা। এ মতই ভাই, তুই আমারে মারিয়া তোর লউ বার করিলিছত না নি? আচ্ছা, এখন ক চাইন, আমি তো তোর কাছে কুনু দোষ করছি না। তে আমার রক্ত বার করলে কেনে মারিয়া? আচ্ছা, তোর রক্ত বার করলাম কেনে, মাইরা, মাইরা নায় নি? হুন, অউ রক্ত নিয়া তোর বাপরে দেখাইবে, বুঝছত নি? আর তোর বাপরে দেখাইয়া যুদি দেখস তোর বাপর গুসা উঠের, তো অগুন ভিডিও করবে, ভাইয়ে তোরে নগদ 100টা টেকা দিমু, 100 টেকা। হাছাও দিবে নি? এরে, আমার নানি বনির মোবাইল এগু আছে, অগু দি ফটো তুলিয়া তোরে দিমু নে। ওরে বুড়বক, ফটো তুললে অইতো নায়, ভিডিও করিস, ভিডিও করিস। আচ্ছা, এখন যাগি। তে কইলে না রে ভাই, তুই আমারে কেনে মারলে? আমার যে জ্বলা জ্বলের। আরে গর্দভ, কুন্তা বুঝে না। হুন, তোর বাপে রাগ তুলতাম করি। তোর রক্ত যেমনে দেখবো তোর বাপে, রাগ অটোমেটিক উঠি যিবো, বুঝছস নি? ইয়াল্লা রে মাখাল, তুই ইখান আমারে আগে কইতে না নি? তুই আমারে আন্দু মারছত, বুঝছস নি? আমার আব্বার মাথাত চলের মগজ নাই, খালি পানি আর পানি। তোর রক্ত যখন দেখবা, ফাটাইছে, হ্যাঁ, মগজ দেখবা নি বেটার জাগাত আইবো রে। এ মতই ভাই, আমার নানি মাথা জ্বলের বে, আগে ডাক্তার দেখাস না কেনে? ওই, গর্দভের গর্দভ। ডাক্তারো গেলে তোর বাপে কিতা রক্ত দেখবো নি? জলদি বাড়িত যা, বাড়িত যা, বাড়িত যা। ও সোনা মাই গো, বাড়িত যা, ও বাড়িত যা। বাবা গো। হ্যাঁ, বাবা গো, বাবা গো, মা গো, বাবা। যা, যা। কটাই মিয়া বাড়িত নি বা? ও কটাই মিয়া। মন্তাজ চাচা, বুঝলাম না, তুমি আগে আব্বারে ভাই কইয়া ডাকতায়, এখন দেখি নাম ধরি ডাকরায়। কেনে বেটি, তোর বাপ কিতা কুনুখানোর সেট উট নি? মন্তাজ ভাই, কিতা অইছে তুমার? তুমি ইলা মাতো কেনে? কটাইর লগে দরকার, ঘরো থাকলে কও বারইয়া আইতো। মন্তাজ আলী, কিতা বিষয়? কুনু সমস্যা নি রে ভাই? আইলাম থুড়া দরকারে বা, তুমার বউ ফুরি দুইটা তো বিয়াদ্দব দেখি। ও হুনলে নি বেটি বুড়ার মাত, আমরা বুলে বিয়াদ্দবি করছি। আমরা বিয়াদ্দব? বিয়াদ্দবি তো করছো তুমি। তুমি এই আমার বাপর নাম ধরি ডাকরায়। আহা, কইলাম নু কতদিন তুমাতানরে, রাগ গুসা হারাম, ইতা মাতিও না। কও চাই ভাই মন্তাজ আলী, আমার লগে কিতা দরকার? আমার বউ আতাইর ফুরি বাতেশায় স্বপ্নে দেখছে তুমারে দাওয়াত দের। ও আচ্ছা, দাওয়াতো যাইতাম নায় নি? তে কিতার লাগি আইলাম অত কষ্ট করি এক গাঁও আটিয়া? আচ্ছা, ইনশাল্লাহ যাইমুনে। যাইমুনে নায়, রান্দা বান্দা করবো, না গেলে বেইজ্জত অইবায়। তুমার ভাই দাওয়াতো যাওয়ার দরকার নাই। কিতা? আমার বউর দাওয়াত, না গেলে আবার আইয়া বান্দিয়া নিবো। লাগতো না রে ভাই, আমি যাইমুনে, ইতা চিন্তা করিস না। বুলিও না খালি, যাইরাম গি। আচ্ছা, আচ্ছা, যাও রে ভাই। আব্বা, হ্যাঁ? ও বেটা বেয়াদব লাখান তুমারে দাওয়াত দিয়া গেল, তুমি দেখি না করলায় না? ও বেটি, আশা করিয়া দাওয়াত লইয়া আইছে, যদি না করি কষ্ট পাইবো। কিতা অইছে রে পুত? ভাই, কিতা অইছে রে? কিতা অইছে? মতইয়ে নানি আমারে মারিয়া মাথা ফাটাইলিছে, ওই দেখো রক্ত। দেখছো নি চুরা বাইচ্চার কারবার? এ ভাই, তোরে কেনে মারলো বে? যেতার লাগিউ মারুক, তুমি কিতা দৌড় মারি হরতায় পারলায় না নি? আমার আরুয়া ফুয়ারে মারছে, তাই বিচার করতায়, উল্টা দেখি আমার ফুয়ারে কুদাও। না, না, বিচার তো করমু, আমি যাইয়ার বারইয়া। মতইরে পাইলে কানে গালে লাগাইবায়। আচ্ছা, এক কাম করো, ঘরো নিয়া একটা ঔষধ পানি লাগাইয়া দেও চাই, আমি আই। বেটা নানি বিচার করতো নায় গো আম্মা, বুঝছো নি? মতইয়ে নানি বেটার রাগ তুলার লাগি আমার মাথা ফাটাইছে। দেখছত নি বেটি, তোর বাপর কারণে আমার ফুয়া রাস্তাঘাটে মাইর খার। আচ্ছা রে ভাই, আয় ঘরো আয়, কুনতা লাগাইয়া দি, আয়। দে তো, ভালো রে। আচ্ছা, আচ্ছা। এটাই মনে হয়, কোনো খারাপ আছে? কিতা বা? ই আমারে খাড়া করলায় কেনে? তুমার এখান কিতা মনাইরে বেকার পাইলায় না কিতা? না রে বা, এখান কথা চাচায় তুমারে হুনাইয়া রাখতাম। কও চাইন কিতা? কইরাম মতইয়ে পারে নি আমার আড়ুয়া ফুয়াগুরে আন্তাজে মারি দিতো। বালা করছে, আমি অইলে তো আরো কটা দিলাম। ও কিতা কস? আন্তাজে আমার ফুয়াগুর মাথা ফাটাইতো কেনে, কও চাই? হায় রে নসিব বাবা, ইলান বেবার জন্ম দেও কেনে। আর আরোকটা কথা, মতইয়ে তুমার ফুয়ারে মারছে, আমার গেছে কও কেনে, হে? বুঝলাম না, তুমি তাইন একলগে চলো রে বা, এর লাগি হুনাইয়া রাখলাম। আখতা উছলি গেলা কেনে? পারে না ইতা, রাগ গুছা বালা নায়। চলু না নি বা, আমার লগে হে চলে, আমার খানা পিন্দে হে। ও বাবা রে, আমি তোরে আটকানি ভুল অই গেছে। যাগি রে পুত, আমারে তুই মাফ করি দিলা। অউ যে বেদরকারে আটকাই আমার সময়টা নষ্ট করলা রে বা, হঠাৎ জানে তো খর। গালো চড় কয়টা দিলা, লাড়িত লাতো পাঁচটা দে, আমার ভুল অই গেছে। যাও রে দুখ। ও বা, তুমারে কিতা আল্লায় রক্ত মাংস দি বানাইছইন নি? আছে রে বাবা, সবটা দি বানাইছইন, ঠিক আছে, কিন্তু রাগ একটু কম আর কি, আর কুনতা নাই। ও হুনো চাইন, বেটার মাতে বেকায়দামি মাতিয়া গেল। বেটার রাগ একবারে কম। তুমার রে বাবা রাগ একবারেউ নাই, কাঠর ফুতুলর রেখা। কই বে বাতেশা? ও বাতেশা। আইয়া। ও ভাই আয়। কিতা অইছে? চিল্লাইরা কিতার লাগি? না, চিল্লাইরাম অউ কারণে কটাইরে নু দাওয়াত দিয়া আইছি আইজ। কটাইরে দাওয়াত দিয়া আইছো? কেনে? তুমার হেঙ্গা লাগছে নি? ও হেঙ্গার কথা কইলে আর কি শরীলো একটু এনার্জি আয়, বুঝছো নি? অইলে আমার ঘরর বিলকিস বানুর কারণে পারি না, আর আসল কথা তো জানো না। আসল কথা? অইছে, ফসা মাত না মাতিয়া আসল কথাখান কিতা অখান কও। শাকালাকা বুম বুম, বাতেশা বানু, তুই আমার কথা হুন, ঘটনা অইছে, কটাইর যুদি রাগ তুলাইতাম পারি না নি। যুদি রাগ তুলাইতাম পারি, 10,000 টেকা মনাইয়ে পকেটো দিবো হারাইয়া, বুঝছো নি? হ্যাঁ? হাছাউ তুমারে মনাইয়ে কইছে নি 10,000 টেকা দিবো? আমার মনে অয় তুমারে ডোজ দিছে। ডোজ নায়, আমি কিতা ই ডোজর মানুষ নি? এরে ও অখন মেম্বরর দোকানো যাইমু গিয়া টেকা 1000 মনাইয়ে থইয়া যাইবো, অগুন আনতাম। ও বাতেশা, অখন কটাইর যে রাগ তুলতাম, তোর মাথাত তো আবার শয়তানি বুদ্ধিয়ে গাড়া গো। এই, আমারে একটা বুদ্ধি দে চাইন, কিলাখান কটাইর রাগটা তুলা যায়। আচ্ছা ঠিক আছে, দিরাম তুমারে বুদ্ধি। আগে কও, কুন সময়কর দাওয়াত দিয়া আইছো? ও তো যে বাটে ফিটিং দিয়া আইছি, একটু বাদে কিবা আইয়া পড়ে, মাদানকুর দাওয়াত দিছি। যুদি শিওর আয়, তে ঠিক আছে, তুমারে আমি কিছু বুদ্ধি দিমু। তবে তার বাদে যুদি কাম না অয়, তে কটাইরে লইয়া আমি পড়ি যিমু। খবরদার কইয়া দিলামু, পয় পুরুষর গাত আর আত দেওয়া যাইতো নায়। তুমি আমার বউ, তুমি কেনে আরোগুর গাত আত দিবায় গো? এরে, এরে, এক কাম করো, কইছে হে শিওর আইবো। এরে, ঘরর মাঝে তো কুন্তা নাই। তে আচ্ছা হুনো। তুই নায়, আমি কই হুন, আগে দেখ আমার খান কামো লাগে নি, তার বাদে তোর শয়তানি খান দিবে নে। ঘটনা অইছে, কটাই যুদি আয়। ঠিক আছে, তবে শর্ত অইলো 5000 কিন্তু আমার। ইয়াল্লা গো বাতেশা, অউ কিলা তুই জামাইরে আগলাইলে, 10,000ও নেগি তুই, বুঝছো নি? আমার তো সবতাউ তোর বে। এ গো সোনা, হুনো, খালি আত মুখো উঠে না। আমার 5000 দিবায়, আমি খুশি। আমার 10,000র দরকার নাই, আর তুমার লগে আমার বাগাবাগিরও দরকার নাই। যেলা কইমু অলা অইবো নি? ইয়াল্লা, তুই জামাই আতরাইলে। আচ্ছা, যা, তোর পাইবে নে, পাইবে নে, যেলাখান কইছি অউ ফর্মুলা মতো কাজ খান চালাইয়া যুদি রাগ তুলাইতাম পারি, তে বাকি বিকালকুর ভিতরে মনাইর গেছ থাকি হউ 9000 ক্যাপচার করিলিমু, বুঝছো? তুমি কুনু চিন্তা করো না, কটাইর রাগ উঠাও লাগবো। না, আও বড়াও। যাও, তুমি পারবায় গো সোনা, তুমার যে তেজ, অতার লাগিউ তো তুমারে ঘরো রাখছি, হ্যাঁ না? অতদিনে মন্তাজ আলীয়ে তুমারে দিয়া হাঙ্গা আরো খান করলাম নে, তোর শয়তানি বুদ্ধিয়ে গাড়া বাতেশা। কই বা কটাইচ্চা? ও কটাইচ্চা! কে? আইয়া বাড়াইয়া দেখো কাকে। ও জানু বেটি গো, ও মতই ভাই নানি এদিন কো আমার মাথা ফাটাইয়া লওবা করছে। এ বেটা মাখাল, ই কথা ইনো কইয়া কিতা করতে? তোর বাপ কটাই মিয়ারে দেখাইছলে নি? এই, তার বাপরে দেখাইতো কিতা? তুই আমার ফুয়ারে মারছত কেনে? ওই, ওই, আস্তাটা রাইত আমার ভাইগুতা ঘুমাইতো পারছে না, মাথার বেদনায়। মারলাম তো গো, কটাই মিয়ার রাগ তুলার লাগি। ও চাচি, কটাই মিয়ার মাথাত কিতা মগজ উগজ নাই নি গো? ছি, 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 ছি। তুমি আমার আব্বার রাগ তুলার লাগি আরো ভাইগুতারে মারলায় কিলা, হি? এ বইন, ইগু নানি দে ফেরত গো বইন নানি, বুঝছত নি? ইগুর মনো কুনু মায়া দয়া নাই গো বইন। ও আফজল রে, আমি জানি আমি কুন জ্বালাত আছি রে ভাই। মনাইর টেকা গুনতা দিতে না পারলে রে ভাই, কত বড় বিপদ যেন আমি পড়মু, আমিউ জানি। এই চুরা বাইচ্চা, তোর জ্বালা লইয়া তুই মর, আমার ফুয়ার শরীলো আত দিলে কেনে, অখান আগে ক। ও মাই, তুমার জামাইয়ে নু কইন গো, রাগ গুসা হারাম, হ্যাঁ? রাগ করিও না, রাগ করিও না, পারে না গো মাই, পারে না। এই বেটা, তান রাগ উঠে না, অতার লাগি যেন আমরার রাগ উঠতো না, ইলা তো কুনু কথা নায়। ওই, ওই, আচ্ছা আম্মা, ইতা বাদ দেও। এ ভাই, তোরে মারছে নানি, আজকে তানরে ধর, এক চুপ দিলাইতাম, যা ধর। এই, এক চুপ। খাড়া, খাড়া, খাড়া। ও মাইজি, ভুল তো গো মানুষ মাত্রই অয়, মাফ করি দিলাও। আমার ফুয়ার মাথা ফাটাইয়া রক্ত বার করিয়া অখন তুই মাফ চাইরে নায় নি? তে তোরে গো মাই, টেকা 5000 টেকা দিলাইতায়, বুঝছো নি? তুমি তাইনে উদ্ধার অই যাও, মুই পুঙ্গির ভাই উদ্ধার অই যাই। কিতা কইলে? আমার ফুয়ারে মারছত তো মারছত, উল্টা টেকা খুজরে 5000। ও নো, চিন্তা করো। ও নো। তোর মায়ের অসুখ কর। হ্যাঁ? এই বেটা, জানে মারিলাইলি নি তুই? ও জানু বেটি, মনো কয় নানি অগু মরি গেছে। এ বইন, আইও নানি, ওগুরে আমরা ট্যাঙ্কিত নানি, ঘর ট্যাঙ্কিত নানি, ফালাই দিই। ও আম্মা, ইতা কিতা কয় গো? দূর বেটা, ইতা কিতা কস? তুমরা ওগুর বুক মাঞ্জাইয়া দেও, আমি পানি লইয়া আই গিয়া। এ ভাই, ওগুর হাত পা সোজা কর। আচ্ছা, দিরাম। হ্যাঁ, ও সোনা মাই গো। মাই গো, মাই গো, কি উড়াটা আমারে দিছে রে, আমার সুন্দরী ভাই আনতে। মন্তাজ আলী ঘরো নি? ও মন্তাজ আলী, আমি তুমার ঘরো আইছি। হ্যাঁ? আইছো নি বা কটাই ভাই? ইয়া আল্লাহ, আমি আরো ঢং করি কইলাম, হাছাউ দেখা যায় তুমি আইছো। খালি খাইলে দাওয়াত নি বা, আইলাম দেখিয়া গেলাম, ওটাউ তো বড় এক দাওয়াত। না, না, কটাই ভাই, খানি রেডি আছে, খাইলিতা নি? আল্লার হুকুম, তো কুন উপলক্ষে দাওয়াত তে? আমার মুসলমানি দিতাম, নায় নি গো বাতেশা? অবশ্য আনবার নি। ওই দেখো, বুড়ার রাগ না উঠলে মুখ কিন্তু ঠিকউ চলে। হুনো মন্তাজ আলী, আল্লায় রাগ গুছা হারাম করছইন, কিন্তু ঢং মাঝে মাঝে করা যায়। বাতেশা, যাও চাইন, ভাত চালন লইয়া আও। ওই, যাইরাম। যাও, যাও, যাও। দিলাও, দেরি অই যায়। আচ্ছা, কটাই ভাই, হ্যাঁ? আমার একটা কথা কও চাইন। ওই যে পায়খানা, ইটা মিঠা না টেঙ্গা? মিঠা না টেঙ্গা, মিঠা না। পয়লা মিঠা, বাদে টেঙ্গা। ও কিতা কও, খাইয়া দেখছো না কিতা? না, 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 না। ই মসলাটা নায় নি। ইমাম আবু হানিফায় দিয়া গেছইন। ই কিতা কও বা? কিতা দিছইন? আমি আরো প্রশ্ন করলাম তুমারে রাগ তুলাইবার লাগি। যত সময় মাছি থাকে, অত সময় মিঠা অয়। কারণ মাছি আবার মিঠা ছাড়া থাকে না, এর বাদে টেঙ্গা। ওয়া, তু! কুনু মন্তে তো দেখি তার রাগ উঠে না, 10,000 পাইতাম নায় নি। কিতা? কিতা চিন্তা করি? না, না, কুন্তা না। আনছো নি? ওই, আনছি। দেও, দেও, দেও। ওই, দেও। তুই রাখ, তুই রাখ। দিলাম, আর দর পানি দেই। অইছে, অইছে, রাখি দে, রাখি দে, রাখি দে, রাখ। আধা খান রুটি আর এক চামচ ডাইল। আচ্ছা, আল্লার নাম লইয়া খাই। বিসমিল্লাহির রহমান। আসলে দাওয়াত তো হুরুকালর এক কামর লাগি, অউ হুরু বাইচ্চাইন্তর লাখান তুমারে দিলাম খানি এক। ও বা কটাই ভাই, সারা খাইও না, অন্তাকে তাইও খাইতে অইবো। আচ্ছা, আলহামদুলিল্লাহ। কটাই ভাই, হ্যাঁ? খানি দেখি শেষ করিলায়, কিচ্ছু কইলায় না। না, খানি খুব মজা অইছে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ইখান নায় বা, দাওয়াত খাইলে যে খাওয়ানি লাগে, ইখান জানো না নি? ওই, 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 ওই। এরে, তে কাম করো, ভাবিরে লইয়া আগামী কাইল দুপুরে আমার বাড়িত খাওয়া। খালি ভাবিরে নায়, লগে আমার মনাইও যাইবো। আচ্ছা, লই যাইও, কুনু সমস্যা নাই। তে যাই কি? ওই, ওই, আমিও এক লাগে ভাবিরে দেখি। ওই দেখি, ভাই, দেখি, ভাই, বাবা, কাজিনের মাঝে গেছো না। এই দাম যে। রাগটা তো তুলা লাগবো। ও বাতেশা, বাড়িত যাওয়া লাগবো, তার দাওয়াতর দুয়ারে তার রাগ তুলা লাগবো। ইতা রে মতই, ই কিতা করস? ফিরা কি পাইলে না কিতা? হে? ই জিকির দেস দেখি। এই বেটা, এই মনাই, জিকির কুনটা আর ফিরাকি কুনটা আর কান্দা কুনটা বুঝত না নি, ভাষা বুঝত না নি তুই? না রে ভাই, ই ভাষা বুঝরাম, কান্দিরি নি রে ভাই তুই? আচ্ছা মতই, কিতার লাগি কান্দিরি রে ভাই? ভাইর কাছে ক চাই। আচ্ছা রে ভাই, ক চাই, পারে নি কটাইর বউয়ে আর কটাইর ফুইরে মিল্লা আমার রুম দুমা মারতা, বেটিন্তর আবার মাইর খাইতাম নি আমি, ক চাইন রে ভাই। ইয়াল্লা, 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 মতই, আস্তে মাত, আস্তে মাত। ইলা যুদি চিল্লাইয়া যুদি কস বেটিন্তে তোরে মারছইন, এই, তোর আর ইমেজ থাকবো নি বেটা, শরম বে, তোর মান ইজ্জত সবতা যাইবো, বুঝছস? ও মনাই, মনাই রে, আমি তো ইতার লাগি কান্দরাম না। তে আর কিতার লাগি কান্দিরে, ক চাইন ভাইরে? আমি তো কটাই মিয়ার রাগ তুলতাম পারলাম না। তুই যুদি না আবার তোর টেকা খুজিলাস আমার টাইন। ওই, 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 মনো অই গেছে, মনো অইছে, আমার টেকা দে। আমার টেকা দে, রাগ তুলতে পারছস না, আমার টেকা দিলা। শুনা ভাইনু, আমারে আরো দুখান দিনের সময় দে, যেলা পারি কটাইরে লইয়া না অইলে খালো লইয়া পড়ি যিমু জাপটা মারি, তবু তার গুসা তুলিয়া লগ ছাড়মু। আচ্ছা হুন, তুই আমার কাছে 2 দিন সময় চাইছস, মতই, কত আজকু কি বার? আজকু শনি, শনি, রবি, আজকু রবিবার। রবিবার, সোমবার, মঙ্গলবার। মঙ্গলবার পর্যন্ত তুমারে সময় দিলাম, যুদি বুধবার অই যায়, তাইলে তুমারে ফাগারমু। মনো রাখিও। আচ্ছা, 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 3 দিনকুর ভিতরে তুমি আজকে তো কাম চালাও, যাও। আচ্ছা, আচ্ছা। যাই, আল্লাহর রহমতে 3 দিন তো বাচ্চা থাকতাম পারমু। এর ভিতরে একটা চিন্তা তো করাই লাগবো। এরে, কই গেলায়? আইরাম। আহ, ও ভাই। কিতা অইছে? আইজ দেখি বড় ফুর্তিত লাগে। ওই, এরে, আজকে মন্তাজ, মন্তাজর বউ আর মনাইরে দাওয়াত দিয়া আইছি। আমরার বাড়িতে খত খাইতো, দুই হরিবালা। কিওর দাওয়াত? তুমার কিগুর হেঙ্গা লাগছে? রাগ গুছা পারে না। এরে, মানুষরে খাওয়ানি সুন্নত। ঠিক কইছো আব্বা, ইটা কিন্তু সওয়াবর কাম। অইছে, তুমি আর বাটন লাগাইও না। তোর মারে বুঝা বেটি, কুন্তা মাতিয়া হারলেউ খেচ্চারি উঠে। এরে, যে রান্ধে হে বুঝে কত কঠিন, মেহমান খাবানি অত সুজা নায়। ওই দেখো তার সিটা আমার চউখো কিতা অইছে। জানি তো, কিন্তু এই কষ্ট যে কত বড় সওয়াবর, ইখান তো তুমি জানো না। অত সওয়াবর দরকার নাই, এমনে চউখর যন্ত্রণায় জান বার অইয়া যার গি। আম্মা, আব্বার রাগ উঠে না করি তুমি যেতা মন চায় অতা করতায় নি? ও তো মারে কন্ট্রোল করাত গিয়া তুমার নু রাগ উঠি গেল, আম্মা জান। আব্বা, তুড়াতুড়ি রাগ করা বালা। আর কারে কিতা কইতাম, আস্তা দিন চিল্লাইলে তো রাগ উঠে না। তে আর ইনো সময় নষ্ট করি কুনু লাভ নাই। এর এক কাম করো, মেহমানদারির ব্যবস্থা করো, আর বাজার থাকি যদি কুন্তা আনা লাগে, লিস্ট দেও, লইয়া আই গিয়া। সুমি আমার লগে আইবো, লেখিয়া দেওয়া লাগবো তো। আচ্ছা, আম্মা, আও। ওই, দিলা। এরে, আর যে আমারে এক কাপ লাল চা দিও। আচ্ছা, দিরাম। ভবসাগরের নায়া মিছা গৌরব কররে পরার ধন লইয়া। একদিন তুমি যাইতে হবে এই ভব ছাড়িয়া রে, পরার ধন লইয়া। এই, এদিকে করিস না, দেখিলিছি নি মুই। এ মতই ভাই, আমারে রে ভাই মারিস না। আমার ওই যে দিন যে মারছিলে, রক্ত বার করছিলে না নি, লও, এবার জ্বলের রে ভাই। আফজল রে, ও আফজল, হিদিন তোর মাথা ফাটাইয়া কটাই মিয়ার রাগ তুলতাম পারলাম না। আইজ চিন্তা করছি কিতা জানোস নি? আত এখান টুন্ডা করি ভাঙ্গিয়া মুড়াইয়া মারাইয়া কটাই মিয়ার রাগ তুলতাম। সোনা ভাই নরে বা, আমার আতখান ভাঙ্গিস না নানি। যদি নানি আত ভাঙ্গিলা, মজা খাইতা পারতাম না, চানাচুর, পটেটো অতা খাইতা পারতাম না। আর আমারে জানি মারিলাইলেও নানি, বাবার তো রাগ উঠতো না, মাথার মাঝে গিলু নাই, কুন্তা নাই, পানি পড়া। তা হবে না, তা হবে না। যে কোনো কলে কৌশলে মনাইর আত তন তো আমি বাঁচতাম অইবো। মনাইয়ে, মনাইয়ে তোরে মারে নি? ওই রে হুন, মনাইয়ে আমার কাছে বাক্কা টেকা পায়। কইছে তোর বাপে রাগ তুলাইতে পারলে আর টেকা দেওয়া লাগতো নায়। যদি তুলাইতাম পারি না, তে তো দেওয়া লাগবো রে ভাই টেকা। তে আর হুন মতই ভাই, আমি তোরে নানি টেকা রুজি করার একটা বুদ্ধি দেই। কছাই কিতা বুদ্ধি? তে হুন, আমি নানি একটা জাদু হিকছি। অউ জাদু নানি তোরে আমি হিকাইমু নানি। আর তুই জাদু নানি মাইনষরে দেখাই দেখাই নানি তুই টেকা রুজি করতে পারবি। জাদু? তুই আরুয়া বেটা জাদু জানোস নি? আচ্ছা, দেখা চাই আগে কি জাত জাদু। এরে, আমি নানি এক, দুই, তিন কইমু নানি, আর তুই নানি চউখ মুজবে। বাদে চাইয়া দেখবে আমি নাই। চউখ মুজতাম নে নি? অয়, চউখ মুজিলা। আচ্ছা, চাইস না রে ভাই, বুঝছস নি? জাদু একটা অইবো। এক, দুই, তিন। কিতা বে? কই বে? এ আফজল, কতে? এ আফজল, আফজল। হ্যাঁ? চুরা বাইচ্চা, দেখছো নি আমারে কি ঠকানি ঠকাইয়া গেছে রে। আচ্ছা রে চুরা বাইচ্চা, তোরে পাইলাই। পারলে বুঝবে তোরে কিতা করি আমি। সেম কান্দন কান্দাইমু। ও কটাই ভাই, কটাই ভাই। ও ভাই, আও তে আইছি আমরা। ইয়াল্লা, মন্তাজ আলী আইছো নি তুমি তাই? মনাই কিতা কররায়? না, ওই তো। আল্লার রহমতে আইলাম দাওয়াত পাইয়া, অইলে খানি রেডি নি? আলহামদুলিল্লাহ, রেডি। এরে, যাও চাই, মেহমান অকলরে তো আগে খানি দিয়া আপ্যায়ন করানি লাগে। যাও। কটাই ভাই, খাইমু নে, অইলে কিতা কিতা পাক করা অইছে, আগে হুনিলাই। আলহামদুলিল্লাহ। এ দেখুন, আমি যেতা যেতা তুমাতান লাগি রেডি করছি, আশা করি ভালা লাগবো। হায় রে আল্লাহ, নাম কইলে কিতা অইবা? রুচি উঠলে খাইলাম, মনাই আবার সব জাগাত আত দেইন না। দূর ফেরত কানর, ইতা খানি তুই জীবনেও দেখছত না। আহা, আফজল, তুই কম মাত রে বা। এ দেখুন, নৌকা, গরুর গোস আছে, এরপরে দেশি মুরগ, রুই মাছ, টেংরা মাছ, যেতা যেতা কি আরো ডাইল টাইল বউত আছে। না বা, কটাই চাচা ফরতায় ফরলো না। ই যেতার যেতার নাম কইছে, ইতা মনাইয়ে খাইন না। ও বা, খাসির মাংস আর হুটকি ভর্তা নাই নি? সময় দিলে রে বাবা, রাইন্দা দিতাম পারমু। অয়, অয়, সব তো ফ্রিজো আছে। তুমি রানছো নি গো বুয়াই, তে তো আইজ খাইবায় বালা করি। ওই, বালা এগু বাবুর্চি পাইলায় না নি কটাই ভাই? ওবা মন্তাজ চাচা, খাইয়া দেখো আগে, আমার আম্মার আতর রান্দা কিন্তু খুব মজা। ওই, যাও চাই, ফট করি যাও। ওগো, খাড়াও চাই। ওবা কটাইচ্চা, তুমার মনে মনে কিতা আমরা উপাস আছি নি তুমার বাড়িত পেট ফালাত? দাওয়াত দিছি তো রে বাবা, খাওয়ার দায়। তুমি কেমনে বুঝলায় তুমার মতো বেটার ঘরো আমরা আত ধইলিমু? যেছাখান আমরা লাইন লাগাই না, না নি গো? ও বাবা, আব্বা, ইতারে কেনে দাওয়াত দিছো? ফুরন দি বাড়িয়া বার করি দেও। আহা, ও, পারে না। আমার মেহমানরে কথা কওয়ার তুমি কে? তুমি তাইন রে বা মনো কিচ্ছু নিও না। তুমার তান কিতা খেদমত করতাম পারি, কও চাই। কিচ্ছু লাগতো না বা কটাইচ্চা। আমরা অতদিন থাকি খালি তুমার রাগানির চেষ্টা করছি, কিন্তু তো দেখরাম তুমার রাগ উঠেও না। বাবা রে, রাগ গুছা সবরউ আছে, কিন্তু অতিরিক্ত রাগ করা হারাম। কটাই ভাই, তুমার রাগ কেমনে কন্ট্রোল করো? বইন গো, কেউ যুদি আল্লার ডরাইয়া কুনু জিনিস থাকি হরিয়া থাকতো চায়, আল্লায় তারে সাইয্য করইন। তুমি ঠিক কইছো কটাই ভাই। এরে হুনো, আমারে রাগাইতে গিয়া যে যতখান করছো, সব কিন্তু আমার দয়ার আল্লায় দেখছইন। ওই কটাইচ্চা, ইখান ঠিক। আমি সবর করছি, রাগ করছি না। কেউ যুদি আমারে না বুঝিয়া কষ্ট দেয়, আল্লায় মাফ করতা, নাইলে হ্যাঁ, নাইলে কিতা বা কটাইচ্চা? আমি রাগ না করলেও আমার মনর কষ্ট কিন্তু আল্লায় দেখরা। যার যির জাগা থাকি আল্লায় বিচার করবা। কটাই ভাই, আমরা বুঝতাম পারছি না রে বা, আল্লার ওয়াস্তে আমরারে মাফ করি দেও। আল্লায় সবরে মাফ করতা, তবে আপনার ব্যবহারে যুদি কেউ রাগ না করে, জানিয়া রাখবা, হে রাগ কন্ট্রোল করে, কিন্তু তার মনর আহাজারি ঠিকউ আল্লার দরবারো গিয়া পৌঁছি যায়।